హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ట్రెండీ జోడీ. ఎలా ఉన్నారు అందరూ? బాగున్నారా? మేము కూడా చాలా బాగున్నామండి. చాలా రోజుల తర్వాత ఈరోజు వీడియో చేస్తున్నాము. చాలా రోజులు గ్యాప్ వచ్చేసింది మధ్యలో. అంటే నేను ఊరు వెళ్ళడం, పావని వాళ్ళ పిల్లలకి ఎగ్జామ్స్ ఉండడం, అలా కొంచెం టైం కుదరక వీడియోస్ తీయడం కుదరలేదన్నమాట. ఇంక నుంచి ఆల్మోస్ట్ రెగ్యులర్గా వీడియోస్ పెట్టడానికి ట్రై చేస్తాము. అండ్ ఈరోజు వీడియో ఏంటంటే, మేము కొత్త కార్ బుక్ చేసుకున్నాం అనమాట. సో కొత్తదంటే ఇది మా ఫస్ట్ కార్ కాదు, ఆల్రెడీ కార్ ఉంది. ఇప్పుడు ఇంకో కార్ తీసుకోబోతున్నాం అనమాట. అంటే ఆల్రెడీ ఉన్న కారు 5 సీటర్, ఆల్మోస్ట్ 10 ఇయర్స్ అయిపోయింది అది తీసుకొని. మాకు కొంచెం ఫ్యామిలీ పెద్దది అండ్ కార్ కూడా చిన్నది అవ్వడం వల్ల ఈసారి సెకండ్ టైం కార్ తీసుకునేటప్పుడు కొంచెం పెద్ద కార్ తీసుకుందాం అనేసి ఇప్పుడు 7 సీటర్ కారు బుక్ చేసుకున్నాము. అది ఈరోజు డెలివరీ ఇస్తున్నారు. సో ఇప్పుడైతే మేము రెడీ అయిపోయాము, కార్ డెలివరీ తీసుకోవడానికి షోరూమ్కి వెళ్ళబోతున్నాము. ఇంకోటి ఏంటంటే, ఈ కార్ మేము బుక్ చేసుకొని కూడా చాలా రోజులు అయిపోయింది. మామూలుగా ఎవరైనా కారు డెలివరీ తీసుకోవడానికి వెళ్తున్నారంటే చాలా ఎక్సైటింగ్గా ఉంటుంది. మాకైతే అంత ఎక్సైట్మెంట్ లేదు, ఎందుకంటే మేము చాలా రోజుల ముందు బుక్ చేసాము, చాలా రోజులు వెయిట్ చేసాము కార్ కోసము. కానీ అది ఎందుకో డిలే అయిపోయింది. ఈ డిలే అవడం వల్ల మా ఎక్సైట్మెంట్ మొత్తం పోయిందనమాట. వెయిట్ చేసి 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 ఇప్పుడు నార్మల్గా ఉంది, పెద్ద ఎక్సైట్మెంట్ అయితే ఏమీ లేదు. అండ్ ఏ కార్ తీసుకున్నాము, మోడల్ ఏంటి, కలర్ ఏంటి, ఎలా ఉందనేది షోరూమ్కి వెళ్ళిన తర్వాత చూపిస్తాను, ఓకేనా? ఇక్కడ మేము మారుతి సుజుకి షోరూమ్కి వచ్చేసాము. ఇది చెన్నై ఈసీఆర్ రోడ్లో నీలాంకర్ ఏరియాలో ఉంటుంది, ఏఈ కార్స్ అనేసి. సో ఈ షోరూంలోనే మేము కార్ తీసుకోబోతున్నాము. మేము 11:30 ఆ టైంకి ఇక్కడికి రీచ్ అయ్యాము. అంటే మార్నింగే తీసేసుకోవాలి అనేసి కారు. మేము వచ్చేసరికి రెడీగా పెట్టేశారు కారు కూడా. పిల్లలైతే లోపలికి ఎంటర్ అవడంతోనే ఆటలు స్టార్ట్ చేసేసారు. ఇక్కడ బాగా నచ్చింది ఏంటంటే, నాకు పిల్లలకి ఇలా ప్లే ఏరియా లాగా పెట్టేశారు. మేము మా వర్క్ చూసుకుంటూ ఉన్నాము, డాక్యుమెంట్ వర్క్ అవి ఇవి. పిల్లలు ఆ లోపల ఇక్కడ హ్యాపీగా ఆడుకున్నారనమాట. ఎక్కువ మమ్మల్ని డిస్టర్బ్ చేయకుండా వాళ్ళు ఆడుకుంటూ ఉన్నారు. అదైతే నాకు చాలా బాగా నచ్చింది ఇక్కడ. సో మొత్తానికి ఇదేనండి మా కారు, మారుతి సుజుకి ఎర్టిగా VXi 80 అనమాట. అంటే ఆటోమేటిక్ వేరియంట్ తీసుకున్నాము. LXi, VXi, ZXi అని ఉంటాయి కదా, దాంట్లో VXi తీసుకున్నాం మేము. ఆల్రెడీ మేము యూజ్ చేసేది కూడా మారుతి సుజుకి ఇదే కారు, STలో. ఇప్పుడు కూడా సేమ్ బ్రాండే తీసుకున్నాము, కాకపోతే కొంచెం పెద్దదన్నమాట. ఇది 7 సీటర్ కారు, పెట్రోల్ వర్షన్ తీసుకున్నాము. ఇది నాకు చాలా నచ్చి ఈ కలరే కావాలని ఇన్ని రోజులు వెయిట్ చేసామన్నమాట. పర్ల్ మెటాలిక్ రెడ్, చాలా బాగుంది కలర్ అయితే. సో ఇక్కడ డెలివరీ తీసుకోబోతున్నాం అన్నమాట. ఇప్పుడు మేము ఈ కార్ అయితే డిసెంబర్లో బుక్ చేసుకున్నామండి. యాక్చువల్లీ న్యూ ఇయర్కి తీసుకోవాలని ప్లాన్ చేసుకొని బుక్ చేసుకున్నాము. ఇంగ్లీష్ న్యూ ఇయర్కి ముందు బుక్ చేసుకుంటే తెలుగు న్యూ ఇయర్ తర్వాత వచ్చిందనమాట. సో మొత్తానికైతే డెలివరీ తీసేసుకున్నాము. ఇది స్మార్ట్ హైబ్రిడ్ టెక్నాలజీతో వస్తుంది. అండ్ ఇప్పుడు వాడేదైతే మేము మాన్యువల్ వాడుతున్నాము, ఇక అప్గ్రేడ్ అయ్యి ఆటోమేటిక్ తీసుకోవాలనేసి ఈసారి ఆటోమేటిక్ తీసుకున్నాము. ఇది కొంచెం డిఫరెంట్గా ఉంటుంది డ్రైవింగ్ కూడా. అంటే మనం మాన్యువల్గా గేర్స్ షిఫ్ట్ చేసుకోవడం అలా ఉండదు, అలాగే క్లచ్ కూడా ఉండదు ఇందులో. ఓన్లీ యాక్సిలరేటర్ అండ్ బ్రేక్ మాత్రమే ఉంటాయి. సో అందుకోసం ఏంటంటే, ఆల్రెడీ మాన్యువల్ వాడే వాళ్ళకి ఇది కొంచెం డిఫరెంట్గా ఉంటుంది డ్రైవింగ్ ఫస్ట్ టైము. సో వాళ్ళన్నీ అయితే ఎక్స్ప్లెయిన్ చేశారు ఎలా డ్రైవ్ చేయాలి ఏంటనేది.
ఈ కార్కి సంబంధించి అంటే లుక్ వైజ్ ఎలా ఉంది, ఇంటీరియర్ ఎక్స్టీరియర్ ఏమేమి ఉన్నాయి, అంటే ఫీచర్స్ ఏమున్నాయి, ఇలాంటివన్నీ డీటెయిల్స్ నెక్స్ట్ ఇంకొక వీడియో తీసి పెడతాము, చూడండి. కార్ డెలివరీ తీసేసుకొని ఇంటికి స్టార్ట్ అయిపోయాము మేము. ఇక్కడ నుంచి మాకు ఆల్మోస్ట్ 45 మినిట్స్ అలా జర్నీ పడుతుంది ఇంటికి వెళ్ళడానికి. ఇంకా ఇవాళ వచ్చేసి టైం లేదనేసి మళ్ళీ పూజ అవన్నీ చేయించలేదన్నమాట. నెక్స్ట్ డే మార్నింగ్ చేసుకోవచ్చు అని ఇంకా నేరుగా ఇంటికి వెళ్ళిపోయాము. ఇది మా కొత్త కార్లో ఫస్ట్ డ్రైవ్ అన్నమాట మాకు. నెక్స్ట్ డే మార్నింగ్ వచ్చేసి గుడికి తీసుకెళ్ళాము కార్ పూజ చేసుకోవడానికి.
సో ఇదండి ఇవాళ వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరొక మంచి వీడియోతో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ.